นา หรือแม่ชบากลางไพร ลงแสงศรีวิไล อยู่ที่ไหนบ้างโอ้ หรือลืมวัวควาย เคยไถนาบ้านนอก แถวนอกๆ เดี๋ยวผมอ้อมไปทางนี้ เดี๋ยวอ้อมมานี่ เพราะว่าตลาดกว้างเนาะ ตลาดกว้างมาก คุณแม่เห็ดหยังครับนี่ เห็ดขอนขาวจ้า เห็ดขอนขาวจานเท่าไหร่ล่ะครับ 50 จ้า 50 บาท ผักหวานแกงใส่ผักหวานแซ่บๆ เนาะ ผักหวานจานเท่าไหร่แม่ 50 เหมือนกัน 50 บาทเด้อครับ 100 หนึ่งแกงในหม้อบักใหญ่กินบ่หมด หวายก็มีบาดนี่ หวาย 100 หนึ่งบ่ครับ หวาย มัดเล็ก 50 มัดเล็ก 50 มัดใหญ่ 100 นะครับเด้อ เอาตลาดบ่ายพระสกุล โอ้ มีหลายแนวเด้อ ผมว่าเบิ่งแล้วมีหลายแนวของคุณแม่เพิ่นเด้อเนี่ยครับ เอาขอบคุณหลายแม่ครับ จ้า ครับ ขอบคุณหลายๆ นะครับ โอ้ อันนี้ก็เป็นพวกเห็ดเนาะ เห็ดตัวนั้นนะแม่เนาะ หนังแห้งบ่ครับนี่ โอ้ บักใหญ่ๆ เลย มัดเท่าไหร่ล่ะครับ หนังแห้ง มัดละ 100 บ่ครับบ่ โอ้ มัดละ 100 เด้อครับ หนังแห้ง เอา บ่ต้องใส่เงินเด้อ สแกนก็ได้ครับนั่นเด้อ สแกน บ่ต้องถือเงินมา โอ้ คุณแม่เพิ่นนั่งอยู่เด้อ เออ นี่ครับ เด้อ แม่นหยังล่ะนี่ ป๊าด ของป่าบ่ครับ ตั๊กแตน ผู้ขายไปไสเนาะ ตั๊กแตนนี่เนาะ ติดป้ายไว้แล้ว 100 เด้อครับ ถุงตั๊กแตนสดๆ เลยนี่ ดิ้นดงๆ นี่เด้อ เอาพี่น้องอยากได้เด้อนี่เด้อ ตั๊กแตนนะครับ โอ้ ตั๊กแตนใหญ่เลยเด้อ อยู่ตลาดบายพาส สกลนครนะครับ 100 หนึ่งนี่ครับ ถุงหนึ่งบักใหญ่ เอาตลาดหวาย เห็ดนะครับ ทางพี้เป็นเห็ด ดักแด้นะครับ ดักแด้ได้จากสาวไหมไม่ไง 100 หนึ่ง 50 บาท ป๊าดเนาะ คือตั้งงามหลายไส้เลย เนื้อแดดเดียวบ่แม่ครับนี่ เนื้อแดดเดียวครับ น้องครับ โอ้ เนื้อแดดเดียวนะครับ จานเท่าไหร่ล่ะครับนี่ จานละ 100 หนึ่ง 100 หนึ่ง โอ้ย เขียนไว้อยู่บ่อ่าน 100 เดียวเป็นตาแซ่บเนาะ เป็นตาซื้อเลยครับ 100 เดียวเด้อ เนื้อแดดเดียวนะครับ เอาตลาดบายพาสเด้อพี่น้อง แม่ พวกของป่านี่เพิ่นอยู่ในพุ่นบ่ครับ หรืออยู่ไส แถวนี้เหรอจ๊ะ โอ้ แถวนี้เนาะ ขอบคุณหลายๆ แม่เด้อครับเด้อ โอ้ นี่ตั๊กแตนบ่ครับนี่บ่ โอ้ ตั๊กแตนเฮาบ่เห็น จานเท่าไหร่แม่ ตั๊กแตน นะครับ เอาเป็นตากินเด้อของแม่เพิ่น ตลาดกว้างก็บ่รู้จักทางไปจักหม่องใดแน่บัด ครับผม หม่องใดครับ เป็นเห็ดเป็นหยังหลายๆ อยู่ทางใด นี่แหละครับ โอ้ อยู่แถวนี้บ่ อยู่นี่แหละครับ โอ้ ของน้องก็เป็นหน่อไม้นี่บ่ครับบ่ แม่นครับ เอา เห็ดบ่ออก เห็ดบ่ออก พ่อค้า นี่แหละปลาทูตัวใหญ่นี่ เข่งละ 100 บ่นี่ แม่นครับผม เข่งละ 100 ปิ้งมันๆ เลยนี่เด้อ มันออกไปหลายเติบแล้วครับ โอ้ มันออกไปหลายเติบแล้วเนาะ ครับ มันหยุด มันหยุด โอ้ มันหยุดหน่อไม้บ่ล่ะนี่ ช่วงนี้เป็นหน่อไม้ ช่วงหน่อไม้ไร่นะครับ โอ้ หน่อไม้ไร่เด้อนี่ ครับ ว่างอยู่นี่เนาะ ขายจังได๋ล่ะ หน่อไม้ไร่ล่ะ นี่ 50 บาทครับ 50 บาท นี่ 50 50 50 50 เป็นหน่อๆ นี่ อันนี้กล่องละ 100 กล่องละ 100 100 หนึ่ง 100 หนึ่ง อันนี้เห็ดปวกเท่าไหร่ครับนี่ เห็ดปวก อันนี้ 80 บาทครับ เห็ดปวก 80 บาท แกงในหม้อบักใหญ่ หม้อบักใหญ่เลย นี่ โอ้ย นี่ หน่อไม้ 100 หนึ่งครับ หน่อใหญ่ครับ หน่อใหญ่ๆ นี่นะ แม่นครับ หน่อไม้ไร่ แม่น หน่อไม้ไร่ครับ ซึ่งแกงแซ่บเลยจาก เบิ่งเลยครับ นี่กะต่าเข่ง เบิ่งเลย กะต่าเข่ง เนี่ย อันนี้ อ่อน 50 บาท หน่อตับเต่า อ่อนๆ เลยนี่เนาะ หน่อไม้เด้อ เอาตลาดบายพาสนะครับ เดี๋ยวนี้ก็หน่อไม้กำลังหลายเด้อ หน่อไม้กำลังหลายครับ เดี๋ยวนี้ตลาดบายพาสสกลนคร แม่นครับ เอานี่ครับ อันนี้ต้มแซ่บแกงแซ่บได้นี่ โอ้ อ่อนๆ ต้มแซ่บ แม่นครับ แกงแซ่บ อันนี้คือหน่อตับเต่ามันครับ เอา หน่อที่มันกำลังพ้นขึ้นมา ต้องใช้ผู้ชำนาญ ผู้ อ่อนได้นี่ เชี่ยวชาญ อ่อนได้นี่ แม่นครับ ผู้เชี่ยวชาญ น้องเพิ่นผู้ขายผู้เชี่ยวชาญเด้อ พลังหนุ่ม ครับผม ต้มกะแซ่บ พ่อค้า แกงกะแซ่บ อ้าว 50 บาท 100 หนึ่งเนาะ ช่วงนี้เห็ดมันหยุดครับ ช่วงนี้ มันหยุดเนาะ แม่นนี่ครับ เอาขอบคุณหลายๆ เด้อ ครับผม ขายดี ขายดี ก็โดนครับ เดี๋ยวก็เอาอีก นี่แล้วเห็ดปวกน้อย 150 บาทจานหนึ่ง อันนี้ของคุณแม่บ่ครับบ่ โอ้ นะครับ เห็ด 80 บาท เห็ดปวก เห็ดปวกกำลังออกนะครับเนี่ยเด้อ เอา ตลาดบายพาสบ่อึดครับ เห็ดปวก เอา 150 บาท 80 บาทนะครับ ของคุณแม่เพิ่นนี่ละ อ้าว ทางใดเนาะ แม่ขายหยังครับนี่ บักแตงบ่ครับบ่ โอ้ บักแตง 20 บาท โอ้ ได้บักหลายเลยนะครับ กิโลหนึ่งหมดละเนาะ 20 บาท ถูกๆ นี่คุณแม่กำลังจัดข่านะครับเด้อ จ้า ข่าสวยๆ 10 บาทบ่ครับ หรือ 20 บาทข่านี่ 10 บาทค่ะ ห้วย ถูกตัวนี่เนาะ ขนาดปอกมาแล้วนี่แม่ขาย 10 บาทเนาะ จ้า โอ้ ถือว่าถูกนะครับเด้อ เอา เห็ดก็มี ข่านี่แหละครับ น้ำยานางก็มี เครื่องแกงหน่อไม้ เครื่องแกงหน่อไม้เลย น้ำยานางนี่เนาะ เครื่องแกงหน่อไม้นะครับเด้อ ถุง 10 บาทบ่ครับ น้ำยานาง ถุงละ 10 เอาไปกินได้ โคโลฟีนเลยเนี่ย เอาไปกินดังดีเนาะ น้ำยานาง 10 บาทครับ ผัก เอาคุณพ่อคุณแม่เพิ่นนี่เลยเด้อ เอา คุณพ่อเพิ่นกำลังปอกข่าครับ โอ้ย ถูกๆ เด้อ เอา ขอบคุณหลายๆ ครับ ขอบคุณหลายๆ เด้อ อ้าว นี่ทางพี่ก็น้ำยานางของคุณแม่นะครับ คุณแม่กำลังเบิ่งหยังครับ อ่านหยังครับ โอ้ย ใบชั่วอีหยังบ่อ่าน โอ้ กำลังโบชั่ว กำลังสนใจตู้เย็นบ่นะแม่ ราคาพิเศษ ราคาพิเศษ บักอึเปียงละ 20 บาทบ่แม่นี่ จ้า อ้าว 20 บาท กิโลหนึ่งบ่ละ บักอึเปียงนี่เนาะ 20 บาท ผัก 5 บาท มาถืกแท้ตลาดบายพาสสกล อันนี้แม่นหยังครับ หน่อไม้ ปลูกเองขายเอง โอ้ ปลูกเองขายเองก็เลยถืกบ่แม่บ่ หน่อไม้เอาไปซุปเลยเลยตัวนี้ 10 บาท โอ้ย มาถูกแท้ครับนี่เด้อ สายบัวก็มีบาทนี่ แม่สายบัว แม่สายบัวเท่าไหร่ครับนี่ บาทอ่อนๆ เอาคุณแม่ เห็นฮุ่งเบิ่งอยู่บ่ครับเดี๋ยวนี้ เอางมๆ เศร้าๆ เบิ่ง เอาสนใจสินค้า โบชั่วว่าเป็นเขาขายตู้เย็นพัดลมบ่นั่น เท่าไหร่ครับ บักมาสายบัวนี่ สายบัว 20 จ้ะ โอ้ 20 บาทเด้อแม่สายบัว เอาไปแกงส้มนะครับเด้อนี่เด้อ เอาไปแกงส้ม เอาขอบคุณหลายๆ เอาแม่ทั้งสองงมเศร้าๆ ต่อไป ขอบคุณหลายๆ ครับ กำลังเบิ่งโบชั่ว สนใจโบชั่วอยู่ อ้าว โอ้ ตลาดใหญ่เนี่ย ตลาดใหญ่บ่รู้จักทางสิไปคือกัน ผมก็ได้ ตลาดใหญ่ๆ ไม่รู้จักทางจะไปเหมือนกัน บักเขือ เดาคือ 20 บาทมั้งนี่ ผู้ขายไปใส่น้อ เห็นกล้องผมโลเฮียเลยนี่ 20 บาท โอ้ ห้องแม่นี่บ่ครับบ่ โอ้ย บ่ได้เฮียตัวเดียว ห้องแม่เองเนาะ ผมนึกว่าบ่มีเจ้าของ อ้าว ขอบคุณหลายแม่ 10 บาทนี่ ถืกๆ เลยนี่ โอ้ย มาถืกแต่ห้องแม่เนาะ สวัสดีแม่ครับ บักแตงใหญ่ๆ เลยนี่ ใหญ่ๆ กองละ 20 บาท 20 บาทนะแม่เนาะ จ้า นี่จัดงามๆ นี่ก็ 20 บาท จ้า คุณแม่นี่จัดสวยเนาะ จ้า มัดผักสวยเลย ต้องทำสวยๆ แม่จะได้ขายดิ จ้า เอานี่ครับ เออ นี่ครับ โอ้ 10 บาทได้ 5 บาท 10 บาทของคุณแม่เพิ่น ถูกเป็นถูก ผักกาดหิน ผักกาดหิน กับแจ่ว ผักกาดหิน จ้า หิน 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 จ้า โอ้ ไทยถืกบ่ล่ะครับ ผักกาดหิน เอาพี่น้องจะได้ผักกาดหินนะครับ ผักกาดหิน 10 บาทบ่แม่ ผักกาดหินนี่ จ้า 10 บาท อ้าว 10 บาทเลยครับ เด้อ ข่าก็มี ผักกาดหิน จ้า ไปกินกับป่น กับป่น กินแล้วมันจะขึ้นดังหินหิน จ้า โอ้ เอาขอบคุณหลายแม่ ขายดีเลยครับเด้อ เอา จ้า โอ้ย ผมอยากได้ผักกาดหินเนี่ย ไปกินกับหินหินนี่เลย คุณแม่ครับ สวัสดีครับ ได้หยังนะครับ ผักแป้นบ่ครับ แป้น โอ้ย สวยๆ เลย นี่ 10 บาทขึ้นไป จ้า ซุปเปอร์ถูก 5 บาทก็มีบาทนี่ 5 บาท ตลาดบายพาสสกลนี่ถูกนะแม่เนาะ จ้า ของบ่อึด ของหลาย ของถูก ให้มาตลาดบายพาสสกลนะครับเด้อ คุณแม่กำลังโดบอยู่ กำลังเติมพลังนะครับ จ้า คุณแม่กำลังกินนมอยู่เมื่อกี้นี่ อ้าว ขอบคุณเลยครับ ผักบุ้งครับ 10 บาทเด้อคุณแม่ เพิ่นสู้ถือเด้อ อ้าว กำลังได้ขาย คุณแม่ขายดีเด้อครับเด้อ จ้า ขอบคุณเลยนะครับ อันนี้คือผู้ซื้อนะครับ น้องเพิ่น โอ้ อันนี้ขายอย่างเดียวเด้อนี่ ถุงพลาสติก ถุงหิ้วครับ สวัสดีครับ ขายถุงหิ้วบ่ โอ้ นะครับ หลายแนวตัวนี้ อ้อมข้างอ้อมแอว ที่นี่หมดซุแนวบ่นี่ หลายเด้อครับเด้อ เอา ตลาดบายพาส พี่น้องได้ถุง นี่ หน่อไม้ไล่นี่ ท่าไหร่ล่ะ 50 บาท ปอกแล้วก็ 50 บาทคือเก่า จ้ะ บ่ปอกก็ 50 บาท โอ้ย กันปอกนี่แล้ว 50 บาทแล้วเลย แกงได้เลยเด้อ โอ้ย ถูกๆ หน่อไม้กำลังออกนะครับเด้อ เห็ดกำลังหมด เห็ดป่ากำลังหมด แต่ว่าหน่อไม้ไร่กำลังออก เดือนกรกฎานะครับ เดือน 8 ที่เข้าพรรษาแล้วล่ะ เห็ด อันนี้เป็นเห็ดฟางบ่ล่ะบ่ เห็ดฟางนะครับเด้อ ห้อย 20 บาทก็มีบ่ ห้อย แกงได้หม้อบักใหญ่หนึ่งตัวนี่ 20 บาท 50 บาทเด้อ เห็ดฟางปลูกเองบ่ล่ะ บ่ค่ะ รับมาค่ะ รับมาเนาะ กำลังบาน กำลังแซ่บเลยครับ เอาไปปิ้งป่นเด้อ เอานี่ครับ น้องทั้งสองเด้อนี่ เอา น้องทั้งสอง จ้า หนุ่มๆ พวกผักก็ยังหนุ่มๆ อยู่เด้อนี่ บ่ทันได้เหี่ยวเด้อนี่ หวานค่ะ ผักหวานหนุ่มๆ เด้อ เอา ขายดีแล้วล่ะเด้อ ทั้งสอง จ้า ขอบคุณ ครับ ค่ะ ทั้งสอง ทั้งสอง เอา ผมไปทางพีครับ ตลาดใหญ่ บ่รู้ว่าสิไปทางไหนเด้อ งงคือกัน ตลาดใหญ่ แม่ สวัสดีครับ ค่ะ สวัสดีค่ะ ทำไมแม่คล่องแคล่วว่องไวจัง กำลังเฮ็ดหยังครับนี่ ค่ะ บีบขี้งัวค่ะ โอ้ กำลังบีบขี้งัว กำลังใส่ขี้ จ้า ถ้าใส่ขี้หนูไม่กินนะแม่ จ้า แม่เพิ่นว่าจังได๋ก็แม่ว่า ถ้าไม่ใส่ขี้แม่ก็ไม่กินเหมือนกันดิ ใส่ขี้หรือยัง ใส่แล้วค่ะ ค่ะ โอ้ คุณแม่ขึ้นคล่องแคล่วว่องไวเลยเนี่ยเนาะ ค่ะ เอาบีบแต๊บ บีบแต๊บ บีบแต๊บ กล่องเท่าไหร่ล่ะแม่ 100 ค่ะ 100 เดียวนะครับ เอาไปอ่อม ไปแกง ไปหมก ไปหยังได้หมด แกงฮวก เอาไปแล้ว แกงฮวกทั้งนั้นไม่ส้ม ค่ะ แซ่บ แซ่บ ได้ดึงหูออกบัดนี้แซ่บ โอ้ย นะครับ เอาไปกินกับผักกาดหินของยายนั่นเด้อ ค่ะ เอาผักกาดหิน ผักกาดหิน ผักขี้เหล็กก็มีบาดนี้ เอา นี่เบิ่งตัวเต้นดองๆ นี่แม่ เอาผมเบิ่งให้เด้อ ค่ะ อันนี้นะครับ นี่ตัวเต้นดองๆ นะครับเด้อ อ้าว แต่ว่าความชำนาญนี่แล้ว นี่แม่ บ่มีผู้ใดทอได้ความชำนาญนี่ ถือว่า เอาผมถ่ายเบิ่งคักๆ กันแน่นี่ครับ นี่คือความคล่องแคล่วว่องไวนะครับ คุณแม่จะบีบได้คล่องแคล่วว่องไว ใส่ขี้ นี่ ยังใส่ค่ะ นี่ครับ คุณแม่เพิ่นยังสวยอยู่เด้อนี่เด้อ ค่ะ นี่ครับเด้อ ค่ะ เอามาอุดหนุนนะครับ ตลาดบายพาสนะครับ กายไปกายมาเลยครับ อย่าลืมหัวนะครับเด้อ 100 เดียวกำลังทำคล่องแคล่วว่องไวนะครับ ใส่ขี้แล้วนะครับ กล่องละ 100 นะแม่เนาะ ขอบคุณหลายนะแม่เด้อ ขายดีนะครับเด้อ จ้า ผมบ่อยากหนีเด้ ผมอยากเบิ่งบีบฮวก อ้าว ขอบคุณหลายครับ นะครับ อันนี้ก็คือขาดบ่ได้เด้อครับ ปลาแดกปลาลั่วของในครัวนะครับเด้อ คุณแม่กำลังยกเบิ่งอยู่ เอาเลยแม่ เอาเลยนี่ โอ้ หลายแนว หลายแนว สองแล้วเนาะ สองถุง ได้จ้ะแม่ มาด้านนี้ค่ะ นะแม่ ด้านนี้จ่ายเงินด้านนี้ครับ มานะ โอ้ บักพริก บักฝุ่นเด้อ ผักได้หลายเลยนี่ ขายดีของน้องเพิ่น ของน้องเพิ่นบ่ได้ใส่เงินเนาะล่ะเนาะ บ่ได้ใส่เงินบ่ล่ะนี่ สแกนเอาเลยบ่ สแกนก็ได้ค่ะ สแกนเอาเลย โอ้ย สำบายเลยซุมื้อนี่ บ่ต้องใส่เงินก็ได้ครับ อ๋อ ตลาดใหญ่ ขอบคุณหลายล่ะ ตลาดใหญ่ก็งงเลย บ่รู้จักว่าสิไปทางใดดอก ตลาดใหญ่ ไปก็หลงหน้าหลงหลัง จักมันไปตลาดใหญ่โพด จักหม่องใดถ่ายแล้วบ่แล้วเด้อ ท่านถ่ายแล้วไปครับนี่บ่ หวัดดีคุณแม่คุณพ่อครับ สวัสดีค่ะ โอ้ นะครับ กำลังชั่งอะไรครับนี่ ฟัก โอ้ กำลังชั่งฟัก กิโลละเท่าไหร่แล้วพ่อ ชั่งฟักนี่ กิโลละ 30 ค่ะ กิโลละ 10 ขีดนะพ่อนะ พ่อสั่งกิโลละ 10 ขีดเด้อ 30 บาทเนาะ 10 ขีดเด้อ บักฟักครับ เอาไปแกงเลยบักฟักบักอือ มีเหมือน 5 บาทเด้อครับ ผักอีตู่ของแม่ครับ ของคุณพ่อเพิ่นนี่ถือนะครับเด้อ ถูกๆ ครับ เอา บักอือ 20 บาทนี่ โอ้ย เอาไปแกงได้เลยนี่ ปอกให้เรียบร้อยแล้ว เอา บ่ต้องไปปอกนี่ครับ แกงได้เลยเด้อ นี่ครับ คุณแม่กำลังปอกอยู่ เอา ถือว่าคล่องแคล่วว่องไวเด้อครับ เอา แม่นหยังแม่นี่ หน่อไม้ หน่อไม้ โอ้ หน่อไม้ ซุป เอาไปซุปไปเลย แม่น ไปซุปได้เลย บักบวบคือใหญ่คือยาวเด้อครับนี่ แม่น ปาด หน่วยเท่าไหร่ล่ะครับนี่ ขายเป็นโลค่ะ โอ้ ขายเป็นโล โลเท่าไหร่แม่ โลละ 50 บาท โอ้ 50 บาท บักบวบเหลี่ยมนะครับเด้อ เอาไปผัด เหลี่ยม ผัดไข่ ไปแกงเด้อ เอา นี่บักอือ 30 บาท ปาด กิโลหนึ่งเด้อเนาะ เนาะ ปาด กิโลหนึ่ง 30 บาท เหลืองๆ หุยๆ นะครับ แซ่บๆ เด้อ ของคุณแม่หรือคุณยายบ่นี่ คุณยายเนาะ โอ้ย ขอบคุณหลายคุณยายเด้อครับเด้อ ค่ะ เซียนนะครับ เซียนฝานเปลือกบักอือตัวน่ะ อ้าว ขอบคุณหลายๆ ครับ ขอบคุณหลาย ฮอดทางไหนดอก มันตลาดใหญ่เด้อ หวัดดีน้อง อันนี้ก็บักอือคือกันบ่ครับบ่ โอ้ บักอือเป็นเปียงเป็นงีม งีมเท่าใดล่ะล่ะ งีมละ 30 งีมละ 30 กิโลหนึ่งบ่ล่ะบ่ บ่ ผักไส้ 10 บาท โอ้ กว่า แถมให้เลย จ้า กิโลหนึ่ง 10 ขีด เฮากิโลหนึ่ง 13 ขีดไปเลย โอ้ นะครับ เอานี่ บักข้าวโพดอ่อนก็มีเด้อนี่เด้อ อันนี้บ่ได้เอาไปจี่กินนะ เอาไปผัดกินเด้อนะ บักข้าวโพดนี่เด้อ ถูกๆ เด้อ ของน้องเพิ่น เอามาเด้อครับ ตลาดบายพาสนี่หลายครับ ผมถ่ายกลับไปกลับมาจนหลงหมดละ ตลาดใหญ่โพด ขอบคุณหลายล่ะ คุณยายครับ สวัสดีครับ จ้า สวัสดี คุณยายขายอะไรบ้างครับเนี่ย มีน้ำยานาง มีหน่อไม้ โอ้ มีน้ำยานาง มีจนบรรยายไม่ถูก จ้า มีหลายอย่าง มีขี้เหล็ก ยายขายหลายอย่างมาก แต่ว่าผมสนใจนี่คือเห็ดหูหนูนี่ 10 บาท จ้า เห็ดหูหนูนี่คุณแม่เอามาจากไหนครับ นำเหง้าไม้ ต้นไม้ ตอไม้ บ่ค่ะ ซื้อมาแล้วเดี๋ยว โอ้ มันเกิดนำเสาบ่แม่ จ้า มันเกิดนำไม้ นำต้นไม้ได้เห็ดอันนี้เนาะ นำเสาไม้ นำหยังเนาะ ค่ะ เสาไฟฟ้าเกิดบ่แม่ บ่ละ บ่ละที่ เอาเกิดนำตอไม้ตอหยังเด้อครับเด้อ ยกเว้นตอไฟฟ้า เสาไฟฟ้าบ่เกิด ค่ะ บักม่วงสิวายแล้วนี่ ถือว่ายามมันแซ่บเด้อ ม่วงสิวายเนาะแม่เนาะ กล่องละ 20 บ่ครับบ่ 50 บาทบ่ บ่ 30 บาท โอ้ 30 บาทเด้อ บักม่วงแม่เด้อ ใกล้สิหมดแล้ว ใกล้สิวาย น้ำยานางก็ 10 บาทเนาะแม่เนาะ มี 5 บาท 10 บาท 5 บาท 10 บาท ถูกๆ เด้อ ตลาดบายพาสนะครับเด้อ โอ้ ยาวแล้วเนาะ เอา เดี๋ยวผมก็จบก่อน ขอบคุณหลายคุณยาย ขอบคุณหลายเลยครับเด้อ มันตลาดใหญ่ผมก็หลง ทางไหนยายที่เพิ่นขายพวกนี่เป็นแปลกๆ นี่พวก ทางไหน ต่อหั่ง ต่อหั่ง โอ้ บ่ค่อยมีเนาะ เห็ดหมด พวกเห็ดหมด โอ้ แถวนี้เนาะแม่เนาะ เอา ขอบคุณหลาย ขอบคุณหลายคุณยายครับ ขอบคุณหลายครับ คุณน้องขายหยังครับ ขายผักบ่ล่ะ 5 บาท ถูกเนาะ ตะไคร้ก็ 5 บาท โอ้ คือถูกเลยครับ เอาตลาดบายพาสนี่ถือว่าถูกเด้อ ถูกอีหลี หลายเนาะ 20 บาท หน่อไม้บ่ครับบ่ จ้า หน่อไม้ 20 บาท เอาไปต้ม ผักขา ผักชะอมก็ 10 บาท ถูกเนาะ จ้า คุณแม่ขายถูกเนาะ คุณแม่หรือคุณน้องเพิ่น โอ้ ปลูกเองเลยขายได้ถูกนะครับเด้อ โอ้ ถูกอีหลีครับ ถือว่าถูก โอ้ พุ่นน่ะเด้อ ขอบคุณหลายเด้อคุณแม่เด้อ ขอบคุณหลายครับ ประเภทนี้ประเภทผักเนาะ ผักทั้งหมดเด้อ ของคุณแม่กับผักคือกันเนาะ เริ่มต้นถูกๆ โอ้ นี่ผักกะแยงนี่ครับ แกงได้กบ อ่อมได้กบ ถูกๆ เลย นะครับ 5 บาท ถูกเนาะแม่เนาะ ตลาดบ้านเฮานี่ถูกเด้อ ผมมาเทื่อแรกนี่ถือว่าเบิ่งแล้วนี่ 5 บาทนี่ถือว่าถูก ตลาดใหญ่ขนาดนี้แต่ว่าของถูก นะครับเด้อ เอามาเด้อครับเด้อ ตลาดบายพาสสกลนครนี่ล่ะ เอามื้อนี้เห็ดเหิดสิหมดแล้วเด้อครับ โอ้ ผมหาบ่เห็นปานใดเห็ด ขอบคุณหลายคุณแม่เด้อครับเด้อ คุณแม่ขอบคุณหลายครับ อันนี้ก็พวกผักนะครับเด้อ ผักถูกๆ ผักถูกๆ นะครับเด้อ สวัสดีครับ กำลังกินข้าวบ่ครับ หรือจังใด โอ้ กำลังกินส้มตำเล่น อาหารว่าง โอ้ นะครับ เอา นี่ถือว่าถูก เป็นอาหารว่าง แต่ว่าถูกมากเลยครับ 10 บาท นี่แล้วสแกนก็ได้ 10 บาท บ่ต้องถือเงินมา สะดวกสบายทันสมัยเลยนะครับ เอา คุณน้องเพิ่นเด้อ สวยๆ หน่อย คุณน้องเพิ่นเบิ่งสวยๆ เลยน้อง เอาทั้งสองเป็นเอื้อยกับน้องบ่ครับบ่ โอ้ นะครับเด้อ เอา ว่างๆ ก็ทานอาหารว่าง เอาไปได้ มาตลาดก็ถือว่ามีความสุขเนาะแม่เนาะ โอ้ น้องเนาะ จ้า มาตลาดมีความสุขเลย ผมได้ถ่าย ผมก็มีความสุขนะ ผมเห็นแม่ค้านะครับ เอา กำลังกินอาหารว่าง ตำบักหุ่ง เอา พี่กับน้องเด้อ เอา ขอบคุณหลายๆ หลายๆ เด้อ ขอบคุณหลายครับ ปีกล้วยก็มี เอา ปีกล้วยหรือตอร์ปิโดเนี่ย ปีกล้วย โอ้ ไปทางไหนเนาะบัดนี้ เอา ขอจบคลิปนี้ไว้ตรงนี้ก่อนเด้อครับเด้อ เอา ยาวแล้วล่ะครับ ถ่ายมากก็ได้ ขอบคุณพี่น้องทุกๆ ท่านครับ ที่ติดตามรับชมนะครับ จังใดก็อย่าลืมนะครับเด้อ กดติดตาม กดกระดิ่งนะครับ เพื่อสิบ่ได้พลาดคลิปใหม่ที่ผมลง ขอบคุณพี่น้องทุกๆ ท่านครับ ที่ติดตามรับชม สวัสดีครับ